상업전쟁에서 완벽한 사냥꾼은 흔적을 남기지 않아 접착할 수는 나쁘고, 날 제일 잘 준비 안해봐주네 태풍이 시간인데 에너지도 퍼뜨린 음영 칼로시킬 후 그리스 퍼뜨린 음영 유명한 산들 오늘은 외출하기가 좀 그래 아 내가 어디서 이렇게 말했나? 상업전쟁에서 완벽한 사냥꾼은 흔적을 남기지 않아 아 아 아직 dared 아 그리고 나랑 수다 달자 새로운 투자를 찾지. 어쨌든 모라는 마니스로 좋으니까 오늘은 외출하기가 좀 그래. 아, 내가 어제도 이렇게 말했나? 아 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